魑魅最偉大，好心善良不是傻瓜，是菩薩。心細膽大虔誠啊，理念正確態度佳，光明美好心情一併激發，樂哈哈。天大地大眾生大，成人之美最偉大，好心善良不是傻瓜，是菩薩。心細膽大虔誠啊，理念正確態度佳，光明美好心情一併激發，樂哈哈。